హలో హాయ్ అండి అందరికీ నమస్కారం. నేను మరొక ముగ్గుతో మీ ముందుకొచ్చాను. నా ముగ్గు కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మా ఛానల్కి సపోర్ట్ చేయండి. మా ఛానల్లో శారీస్ కూడా ఉంటాయి చూడండి. మేము ఎక్కడికైనా కొరియర్ చేస్తాము. చాలా బాగుంటాయి క్వాలిటీ. డ్రెస్సులు ఉంటాయి, నైటీలు ఉంటాయి, అన్నీ ఉంటాయి. మేము ఎక్కడికైనా కొరియర్ చేస్తాము. థ్యాంక్ యూ.